클래스 1이라고 하는 것은 소듐이 그 신경세포를 못 들어가게 하는 것, 전기 생산을 못하게 하는 것이고, 뭐 클래스 3는 포타슘이 밖으로 못 나오게 하는 것, 디폴라이제이션, 디폴라이제이션 못하게 해서 둘 다 전기 생산을 못하게 하는 SNOD에 작용하는 것이고, 클래스 2란 것은 그 베타 브로커니까 뉴로트랜스미터가 이제 그 신경사에 전달되는데, 전기줄에 전기가 안 통하게 하니까 그 베타 브로커가 되니까, 베타라는 것은 말추가 아니고 중심 코로나리 아터리를 그 확장하는 것을 못하게 하니까 하트가 들뛰는 거고, 그래서 4라는 것은 이제 중심성 칼슘 채널 브로커 베라파멜 딜티아젬을 말하는 것인데, 그 코로나리 아터리가 원래 중심은 확장되자인데 확장되지 못하게, 마이크로파라이블이 이제 확장되지 못하게 하니까 코로나리 아터리가 줄어들게 돼가지고 심장의 부하가 떨어지게 되는 것이 말한다. 그 스탠리가 나타나면 처음에 ST 엘리베이션 되고 3시간 지나면 큐파가 나타나고 상호에 되면 ST가 떨어지고 T 인버스가 된다고 했는데, 이 케이지를 해보니까 스템이 의심이 돼가지고 ST 엘리베이션만 있으면은 그 심장이 전 네크로시스가 됐으니까 액션 포텐셜이 떨어져가지고 여기저기 이제 그 아티오 파이브이 생길지 모르니까 심장의 그 산소 요구량을 줄여가지고 좀 쉬게 해주는 게 좋다. 그러려면 이제 코로나리 아터리를 줄여가지고 코로나리 아터리 혈액이 좀 덜 가게 해가지고 하트가 뛰는 것 좀 덜 줄여주려면 베타 브로커를 써야 된다. 그래서 베타 아테놀 계통보다는 프로프라놀 계통은 아테놀 베타와 실렉티브 써가지고 비소프롤몰인가 비소프롤롤, 에스몰롤, 그 비소프롤로라든가 그 에스몰롤 같은 것을 써서 그 하트레이트를 좀 떨어뜨리는 게 좋은데, 아트리하고 벤트릭에서 아트리가 그 아르파 사이에서 많이 뛰는 아트리얼 그 타키카디아, 그러니까 RR 다시 일정하고 기준선이 있는데 그 사이에 그 피파, 그러니까 아트리움에 들은 피파가 많이 뛰는 아트리얼 타키카디아 된다든가, 이것이 그 아트리움에 더 많이 뛰는 아트리얼 플러터. 그러니까 이제 R-는 그대로 살아있는데, 그 아트리움이 그 너무 많이 뛰는 아트리얼 플러터가 된다든가, 또 아르파가 많이 뛰긴 뛰는데 기준선이 깨진 것을 아트리얼 파이브레이션 한다. 이 아트리얼 파이브레이션이 심하게 이렇게 될 때는 이 전기 생산된 것이 에이브노드를 통해서 밑으로 못 가게 그 칼슘 채널 브로커인 디지탈리시스 에이브노드를 억제하는 것을 써가지고 천천히 뛰게, 강하게 뛰게 하는 역할을 하는데, 그래서 코로나리 아터리가 물론 확정된다. 칼슘 채널 아고니스트니까 고혈압일 때는 이제 또 뭐 베라파멜 딜티아젬을 쓰는지는 모르겠지만은, 여튼 아트리얼 파이브레이션이 생기면은, 스테미로 의한 생기면은 그 디지털도 써가지고 아트리얼 파이브레이션을 억제해주면서 천천히 또 강하게 뛰게 해주는 것인데, 이 전기가 생산되지 않기 위해서 이제 그 클래스 1을 쓰는 것도 좋겠고, 근데 아트리움이 아니라 이제 벤트리클 쪽으로다가 서서히 진행돼서 그 QRS가 그 일정하면서 그 벤트리클이 많이 뛰는 것이 벤트리클 타키카디아다. 물론 기준선을 일정하고, 근데 QRS가 벌어졌으면서도 그 R파하고, 그러니까 QRS하고 T파하고 구분이 가는 것이 이제 그 구분이, 그러니까 이제
페록시멀 슈퍼벤트리칼이라는 것은 WPW 해가지고, 예를 들어서 이제 QRS 바가 QRS 바가 길어지지 않은 것이고, QRS 바가 길어진 것이 슈도벤트리컬 타키카드인데, 페록시멀 슈퍼벤트리컬 타키카드나 혹은 슈도벤트리컬 타키카드나 전부 다 벤트리컬 타키카디아로서 기준선은 일정하고 그러니까 QRS하고 T파가 구분이 되는 것이다. 그러다가 이제 이것이 벤트리컬이 많이 뛰는, 그리고 기존선 살아있는 벤트리컬 플러터가 돼가지고 QRS 벤트리컬이 많이 뛰면서 기존선이 벗어난 벤트리컬 파이브레이션이 될 수가 있는 것이다. 벤트리컬 파이브레이션이 되면은 우선 되게 사람들이 이제 의식이 있을 때는 다행히 리도케인 쓰는 것이 좋은데, 리도케인에서 칼슘, 그러니까 이제 전기를 생산하는 되게 안 쓰는 클래스 1B가 되는 것이다. 근데 이제 의식이 없는 경우도 많은데, 그럴 때는 AD, 오토, 스터널, D5를 써가지고, 7주를 써가지고, 의식이 당연히 돌아오면 다시 리도케인, 그러니까 클래스 1B를 쓰는 것이고, 아르파가 많아지는 것도 아니고 벤트리클도 많아지는 것도 아니고 파도 모양으로 막 도로사이트 포인트가 될 때는 PEA 상태가 되는 것이다. 그러니까 ECG라는 것이 이게 펄스 리스하게 일렉트릭 액티비티가 생기는 것으로서 사실 캐로티드 치를 만져보면 펄스가 없는 경우, 그러니까 되게 이제 도로사이트 포인트가 될 수가 있는데, 이때는 즉시 이제 컴프레션을 산소를 주면서 컴프레션을 하면서 오토 익스터널 디파브레이터, 아까 벤트리컬 파이브레이션 때도 오토 익스터널 디파브레이터 썼는데, 이 PE의 상태가 되면은 무조건 이제 컴프레션 하면서 준비가 다 되면 사람들 직접 물러서라고 하면서 오토 익스터널 디파브레이터를 쓰면서 에피네프린을 갖다가 3분에 한 번씩 이렇게 5번씩 쓰라고 하고, 15분 동안 하다가도 이제 리턴하고 스폰테니어스 서큘레이션이 안 되면은, 즉 맥박이 제대로 안 뜨게 되면은 산소 직접 공급하는 에코모를 설치해가지고 나중에 혈압이 맥박이 돌아온다 하더라도 식물인간이 안 되게 머리가 이제 4분 이내에 혈압이 산소가 안 가면 안 되니까 에코모 설치하고, 또 DTM을 설치해가지고 무의식 상태에 있을 때 산소 요구량을 떨어뜨리면서 동시에 ROSS가 됐을 때에 갑자기 몸에 드러나는 프리 레디칼, 그러니까 활성산소라든가 뉴로트랜스미터들이 조직을 공격하지 못하도록 온도를 좀 떨어뜨려 주어서 서서히 올라가게 하는 방법을 쓰는 것이 좋다.